พี่น้อง สาวลาวโชคดีถืกลอตเตอรี่ 12 ล้าน สิแบ่งให้นายจ้าง 2 ล้าน พะนะว่านั่นน่ะ ลาวมาเป็นแม่บ้านดูแลผู้ป่วยติดเตียงอยู่จังหวัดฉะเชิงเทรา สิไปซื้อลอตเตอรี่ ความจริงสิซื้อ 097 970 แต่มันหั้นบ่มี พี่น้องเอ๋ย มันเหลือตัวนี้ ลาวก็เลยเอาตัวนี้ 345898 บอก ตัวรางวัลที่ 1 นั่นล่ะ พี่น้องเอ๋ย บัดนี้มาฮอดบ้านเนาะ ลาวก็ไปบนบานศาลพระภูมิอยู่หน้าบ้านนายจ้างนั่นล่ะ พี่น้อง สาธุ ให้ผู้ข้าถืกลอตเตอรี่เด้อเหรอ ตัวหน้าให้ออก 345 ตัวหลังให้ออก 898 พะนะว่านั่นน่ะ ผู้ข้าเป็นหนี้เป็นสินหลาย เป็นหนี้อยู่เมืองลาวล้านกว่าบาท พี่น้องเอ๋ย ก็เลยมาทำงานอยู่กับนายจ้างนี่ บัดนี้เลขออกมา โอ้ย ถืกรางวัลที่ 1 แล้วดีใจหลาย เต้นว่าซั่น โทรบอกนายจ้างว่าถืกเลข นายจ้างก็ดีใจนำ เต้นใส่กันพี่น้อง ลาวมาดูแลเอื้อยของนายจ้าง คุณเดือนคุณดาว ชื่อนายจ้างน่ะ พี่น้องเอ๋ย นายจ้างผู้นั้น ผู้ป่วยติดเตียงน่ะ ที่ลาวดูแลน่ะ เกิดมื้อเดียวกันเด้ วันเดียวกัน เดือนเดียวกัน ปีเดียวกัน บัดนี้ก็เลยเว้ากับนายจ้างผู้ป่วยติดเตียงนั่นว่า คันถืกเลขแล้วสิแบ่งให้ 2 ล้าน พะนะว่านั่นน่ะ บัดถืกเลขลาวก็ว่าลาวสิให้อีหลี ให้อีหลีแล้วก็สิกลับ ขอกลับไปเมืองลาว ไปใช้หนี้ใช้สินอยู่เมืองลาว พักอยู่เมืองลาว 10 มื้อแล้วก็สิกลับมาหานายจ้างคือเก่า สิมาบริบัติพัดถาก สิมาดูแลนายจ้างคือเก่า เพราะว่านายจ้างเพิ่นเป็นคนดี พะนะว่านั่นน่ะ เขาเจ้าดูแลดี เขาเจ้าใจดี เฮ็ดให้เฮามีการมีงานทำ ได้ไปใช้หนี้ทางพุ้น ลาวถืกลอตเตอรี่ 12 ล้าน ลาวก็เลยสิปันให้นายจ้าง 2 ล้าน ป๊าด มาฮู้จักความแท้อีหล่า คำเพียงก่อนตัวแกง ก่อนแก้วเขียวหมูตันทั้งหมูดอน พี่น้องเอ๋ย ปันให้นายจ้างของ 2 ล้าน พี่น้อง โอ้ย ให้ตัวเจริญเจริญเด้อ ให้ฮุ่งเฮืองเหลียงเหลี่ยม เฮ็ดอีหยังก็ให้เจริญเจริญจั่งซี้ล่ะ คนบ่ฮู้ คนบ่ลุยบุญลุยคน คนพี่น้อง คนฮู้จักคน คน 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 มีแต่สิเจริญไปหน้า เฮ็ดเพียงตีนให้เจ้าขึ้นเพียงตา เฮ็ดเพียงขาให้เจ้าขึ้นเพียงคิ้ว เฮ็ดเพียงนิ้วให้เจ้าขึ้นเพียงบ่าไหล่ เพียงเกล้าเพียงกระหม่อม สาธุ รวยแล้วให้รวยอีก ปังแล้วให้ปวกปังอีก ถืกแล้วให้ถืกอีกเด้อ ถืกต้อง 12 ล้าน จะแม่นโชค จะแม่นหมานให้ ขนาดถืก 12 ล้าน ลาวก็ยังสิมาดูแลนายจ้างคือเก่า ลาวใจดีหลาย มาเฮ็ดงานอยู่เมืองไทยนี่ 20 กว่าปีแล้ว พะนะว่านั่นน่ะ บัดนี้นี่มาอยู่กับนายจ้างผู้นี้ประมาณ 2 ปี พะนะว่าน่ะ ใจดีดี พะนะว่าน่ะ เขาเจ้าก็ฮักแพงแบ่งปันกันเนาะ ขนาดว่ารวยแล้วก็ยังบ่ว่าสิไปเป็นเศรษฐีเด้ ยังสิกลับมาบริพัตรพัดถากเขาเจ้าอยู่ โอ้ย ให้เจริญเจริญอีแม่กูเอ๋ย เศรษฐีคนใหม่อยู่ที่จังหวัดฉะเชิงเทรา ทำงานจังหวัดฉะเชิงเทรา แต่เป็นคนลาว พี่น้องเอ๋ย ชื่อว่านางลำพร ชัยราช อายุ 74 ปี พะนะว่าน่ะ โอ้ย สุดเฮงสุดปัง ดังชั่วข้ามคืน เพราะว่าลาวถืกลอตเตอรี่ 12 ล้าน แล้วก็ใจดีปันให้นายจ้าง 2 ล้าน เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ